เว้าสู่ฟัง ชีวิตในประเทศเกาหลีบ่ได้ง่ายสำหรับผม EP 13 สวัสดีครับ ผมยุทธนา แรงงานอีเก้าในประเทศเกาหลี ตอนนี้ก็ได้เดินทางมาถึง EP 13 แล้ว ถ้าผู้ใดได้เบิ่งคลิปตั้งแต่ EP แรก ก็สิได้ฮู้ว่าต้นสายปลายเหตุมันเกิดจากอิหยัง สำหรับคอมเมนต์นี้ อ้ายลาวได้บอกว่า ปัญหาหลายเนาะเจ้า ถ้าเลือกงานก็บ่น่าไปตั้งแต่แรก ขอบคุณที่เสียสละเวลาเข้ามาคอมเมนต์ในคลิปผม ขอตอบตรงนี้เลยว่า ผมบ่ได้อยากมีปัญหา ผมบ่ได้อยากเลือกงาน แต่ผู้ใดสิฮู้ อนาคตสิเจ็บไข้ได้ป่วย ผมก็แค่คนธรรมดาที่หาวิธีเอาตัวรอด ในประเทศที่บ่แม่นบ้านเจ้าของ เฮ็ดช่องนี้ขึ้นมา ก็เพื่ออยากตีแผ่ชีวิตของเจ้าของ เพื่อเป็นกรณีศึกษาสำหรับคนที่อยู่ในเกาหลี แล้วก็เป็นความทรงจำของเจ้าของ ขอบคุณหลายๆ คนที่เข้ามาให้กำลังใจ ถามไถ่ว่าตอนนี้เป็นจั่งใดแหน่ ณ ตอนนี้ผมกับเถ้าแก่ก็ได้ข้อสรุปกันแล้ว ข้อสรุปเป็นจั่งใด เดี๋ยวผมสิมาเว้าสู่ฟัง